বছরটা আমরার লাগি নিরাপদর বছর বানাও, আমরার লাগি সালামতর বছর বানাও, আমরারে ইমানরে লইয়া হেফাজতে থাকতাম পারি তৌফিক তুমি দান করো, ইসলামরে লইয়া আমরা নিরাপদে থাকতাম পারি, আমরা আল্লাহর সন্তুষ্টি অর্জন করতাম পারি, শয়তানর ওয়াসওয়াসা থাকি আমরা হেফাজত থাকতাম পারি। আল্লাহ, অউ তৌফিকখান আমরারে দান করিও, অখান কইয়া বছর শুরু করতা। ইটা নাজাইজ নায়, ইটা অথচ রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইটা আমরারে হিকাইয়া দিছইন। জোরে কইন না সুবহানাল্লাহ। এরলাগি বছর যে সময় শুরু অইতো, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমরারে একটা দোয়া হিকাইছইন। অউ দোয়া অখান আপনারারে লইয়া পড়িলে হাদিস শরীফর উপরে আমল অইযিবো, সুন্নতর উপরে আমল অইবো, কিছু সওয়াবও পাইবো। আর আল্লায় আমরারেও নিরাপদে ই বছরখানতা দান করবা। আমিন কউক্কা। আমার লগে পড়উক্কা, আল্লাহুম্মা আদখিলহু আলাইনা বিল ঈমান ওয়াস সালামাতি ওয়াল ইসলাম ওয়া রিদওয়ানি মিনার রহমান ওয়া জিওয়ারি মিনাশ শাইতান। আমিন কউক্কা। আমরা দোয়া করলাম, আল্লাহ, আমরারে নতুন বছরখানতা আমরারে দান করছো, ই বছরও আমরার ইমানরে হেফাজতে রাখার তৌফিক দিও, ইসলামর উপরে সাবিত কদম থাকার তৌফিক দান করি দিও। আল্লাহ, তুমি শয়তানর ওয়াসওয়াসা থাকি আমরারে হেফাজতে রাখিও। আল্লাহ, তুমার সন্তুষ্টি অর্জন করার তৌফিক দান করি দিও। ইনো নাজাইজ কুনতা আছে নি? জোরে কউক্কা, নাজাইজ কুনতা আছে নি? ইখানর মাঝে সওয়াব নি না গুনা? সওয়াব। রাত্রে যদি 12টা 1 মিনিটর মাঝে ফটাসবাজি করতা, তা অইলে আতশবাজি করতা, তা অইলে ইখানর মাঝে সওয়াব নি না গুনা? আরো জোরে কইন, সওয়াব না গুনা? গুনা। এরলাগি নয়া বছর যে সময় আইবো, ই সময় আল্লাহর দরবারো আমরা দোয়া করতাম, আল্লাহুম্মা আদখিলহু আলাইনা বিল ঈমান ওয়াল ইসলাম ওয়াস সালামাতি ওয়াল ইসলাম ওয়া রিদওয়ানি মিনার রহমান ওয়া রিজাই মিনাশ শাইতান। যদি আরবিতে না পারইন, অতখানো আল্লাহ নয়া বছর দান করছো, শুকরিয়া আদায় করিয়ার। তুমি আমরার ইমান ইসলামর উপরে সাবিত কদম রাখিও, তুমার সন্তুষ্টি অর্জন করার তৌফিক দিও, শয়তানর ওয়াসওয়াসা থাকি আমরারে হেফাজতে রাখিও। হকলে কউক্কা আমিন। আমি এক আয়াতে করিমা তিলাওয়াত করছি, আল্লায় কইছইন, "লা ইন শাকারতুম লা আযীদান্নাকুম।" বন্দা, আমি তুমরারে যেতা নিয়ামত দান করছি, ই নিয়ামত অকল পাইয়া যুদিন তুমরা শুকরিয়া আদায় করো, তা অইলে আমি আল্লায় আমার দেওয়া নিয়ামতরে আমি আরো বাড়াইয়া দিমু। জোরে কউক্কা সুবহানাল্লাহ। ওয়ালা ইন কাফারতুম, আর যুদিন তুমরা শুকরিয়া আদায় করো না, অকৃতজ্ঞ যুদিন অও, ইন্না আযাবি লাশাদীদ, তা অইলে আমি তুমরারে কঠিন শাস্তি তুমরার লাগি ব্যবস্থা রাখছি। জোরে কউক্কা নাউজুবিল্লাহ। তা অইলে আল্লায় যে অবস্থার উপরে আমরারে রাখছইন, ই অবস্থার উপরে আমরা কিতা করতাম? শুকরিয়া আদায় করতাম। শুকরিয়া আদায় করলে আল্লায় কইন নিয়ামত বাড়াইয়া দিবা। যে যে অবস্থায় আছইন, আপনে মহফিলর মাঝে আইছইন, আপনে যুদি শুকরিয়া আদায় করি একবার কইন আলহামদুলিল্লাহ, তা অইলে আল্লায় কিতা বাড়াইয়া দিবা? এখন প্রশ্ন করতা পারইন, ওয়াজো আইছি, ইনো কুন নিয়ামত পাইলাম আর আল্লায় বাড়াইয়া দিবা আমারে? অউ যে মহফিলর মাঝে আপনারা আইয়া বইছইন, ই বওয়া আইবার লাগি হকল পয়লা প্রত্যেকর মনর মাঝে একটা আগ্রহ জন্মিছে। যে সময় ওয়াজর দাওয়াতটা কানর মাঝে পড়ছে, প্রত্যেকর মনর মাঝে একটা আগ্রহ আইছে না নি? যে অত তারিখ কয়টা থাকি ওয়াজ আরম্ভ অইবো, আইচ্ছা, যুদি মাদান থাকি পারি না, তে এশার নমাজ পড়িয়া গিয়া কতগুল বইমু, আল্লায় যুদি তৌফিক দেইন। আইচ্ছা, অউ মনর মাঝে একটা আগ্রহ আইছে না নি? আইচ্ছা, অউ যে মনর আগ্রহ যেটা আছে, ই আগ্রহটা পয়দা করি দিছইন কে? আরো জোরে কউক্কা, ই আগ্রহ পয়দা করি দিছইন কে? আল্লায়। খালি আগ্রহ মনর মাঝে যুদি থাকে, তা অইলেও আওয়া যায় না। আইতে অইলে পাওর মাঝে বল থাকা লাগে, কোমরর মাঝে শক্তি থাকা লাগে, চকুর মাঝে পাওয়ার থাকা লাগে। ইলা বউত মানুষ অকল আছইন, অসুস্থ, মাজুর, কোমর লইয়া উঠতা পাররা না, পাও লইয়া চলতা পাররা না, চকুর দৃষ্টিশক্তি নাই, আরকজনর উপরে ভর না করিয়া রাস্তা অতিক্রম করতা পারইন না। মাইকর আওয়াজ যার, ঘরো বইয়া বইয়া আফসোস কররা, হায় রে হায়, গত বছর মহফিল খানো গিয়াও যে আসর থাকি বইছলাম, শেষ করিয়া আইছলাম, আর আজকু কোমরর মাঝে ই শক্তি নাই, পাওর মাঝে বল নাই, চকুর মাঝে পাওয়ার নাই, যাইতাম পারলাম না, ঘরো বইয়া বইয়া আফসোস কররা। ইলা মানুষ ই এলাকাত নাই নি? আপনারে আল্লায় চকুর মাঝে পাওয়ার দিছইন, পাওর মাঝে শক্তি দিছইন, কোমরর মাঝে বল দিছইন, মনর মাঝে উৎসাহ পয়দা করি দিছইন। আপনে যে মনর উৎসাহ লইয়া পাওদি আইট্টা, চউখদি দেখিয়া মহফিল পর্যন্ত আইয়া বইয়া যুদিন একবারতা আল্লার শুকরিয়া আদায় করি কইন, "আলহামদুলিল্লাহ, আল্লাহ, আমি আমার তনাইর মাঝে, আমার মনর মাঝে, পাওর মাঝে শক্তি তুমি দান করছো, যার কারণে আমি আইতাম পারছি।" অউ যে আলহামদুলিল্লাহ কইয়া একবার শুকরিয়া আদায় করছইন, এরলাগি আল্লার ওয়াদা অইলো, "ও বান্দা, তুমি যে আমার শুকরিয়া আদায় করছো, তুমারে চকুর মাঝে পাওয়ার দিছি, শুকরিয়া আদায় করছো, যাও, আমি আমার তুমার চকুর পাওয়াররে আমি আল্লাহ আরো বাড়াইয়া দিলাম। তুমারে সেহেত আমি বালা রাখছি, তুমার শরীর স্বাস্থ্য আমি বালা রাখছি, শুকরিয়া আদায় করলায়। আমি আল্লার ওয়াদা অইলো, শুকরিয়া আদায় করি দিছো, তুমার শরীলর মাঝে, পাওর মাঝে, কোমরর মাঝে বলরে আমি আল্লায় আরো বাড়াইয়া দিলাম।" জোরে কউক্কা সুবহানাল্লাহ। এরলাগি নিয়ামতরে বাড়াইবার একমাত্র পথ অইলো গিয়া শুকরিয়া আদায় করা। নিয়ামতরে বাড়াইবার একমাত্র পথ কিতা? শুকরিয়া আদায় করিয়া। বেশি বেশি করি যুদি শুকরিয়া আদায় করইন, তা অইলে আল্লায় নিয়ামত যেটা দিছইন, ইটা নিয়ামতরে আরো বাড়াইয়া দিবা। আপনে ধন বাড়াইতা, শুকরিয়া আদায় করউক্কা। বুলে, "ধন বাড়াইতে অইলে শুকরিয়া কিলা আদায় করছা?" বুলে, "আল্লায় টেকা 100 টেকা দিছইন, 2.5 টেকা আল্লার ওয়াস্তে দিলাউক্কা।" কত টেকা? 2.5। 2.5 টেকা। 40 টেকা পাইছইন, 1টা টেকা দিলাউক্কা। 1000 টেকা পাইছইন, 25 টেকা আল্লার ওয়াস্তে দিলাউক্কা। বুলে, "আল্লাহ, তুমি দিছো, আমি তুমার নামে দিলাইলাম।" অউ দেখউক্কা, আপনে দিবা 25, আল্লায় দিবা 1000। সুবহানাল্লাহ কইন না? আল্লার রাস্তায় যত দিবা, বন্দা আল্লার দিকে যত আগুয়ায়, আল্লাহ বন্দার দিকে আরো 70 গুণ বেশি আগুয়ায়। এরলাগি আমি আর কথা বাড়াইরাম না, আমার টাইম শেষ। আপনে নিয়ামত বাড়াইতা, ধন বাড়াইতা, আপনার মনর শক্তি বাড়াইতা, শারীরিক শক্তি বাড়াইতা, সর্বাবস্থায় শুকরিয়া আদায় করবা কার? আরো জোরে কউক্কা, সর্বাবস্থায় শুকরিয়া আদায় করবা কার? আল্লার শুকরিয়া আদায় করিয়া যুদি চলইন, তা অইলে আপনার আমার সবর জীবনটা সফল অইবো। আল্লায় আমরারে শুকুর গুজার বন্দা হিসাবে কবুল করউক্কা, হকলে কউক্কা আমিন। نحمده ونصلي على رسوله الكريم. ولما تم من حمله صلى الله عليه وسلم على الراجح 9 أشهر قمرية، وآن للزمان أن ينجلي عنه الصدى، حضرت أمه ليلة مولده آسية ومريم في نسوة من الحظيرة القدسية، وأخذها المخاض، فولدته صلى الله عليه وسلم نورا يتلألأ سنا. صلى الله صلى الله عليه، صلى الله على محمد، صلى الله يا نبي سلام عليك، يا رسول يا حبيب صلوات الله دیدار روضہ کی تمنا دل میں ہے یہی ترانہ، ہو کسے مدینہ جانا، بے کل ہے دل دیوانہ، یا نبی یا رسول سلام، یا حبیب صلوات الله. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. بہ جائے رب میرے درود اور سلام، برگزیدہ نبی پر اپنے مدام، ہزاروں درود بر روح نبی تا۔ بلغ العلا بكماله، حسنت جميع خصاله. صلوا عليه وآله. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. لا إله إلا الله محمد رسول الله. সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমি ইফতারর সময়র লাখান ঘড়ি আতো লইয়া বই থাকছি, কারণ অইলো গিয়া 55-র অপেক্ষা করিয়ার, 53 অইছে, মাত্র 2 মিনিট বাকি আছে। কয় মিনিট? এর ভিতরে দোয়া একটা অইযিতো নি? অইযিতো। দোয়ার লগে লগেও তো ইনশাআল্লাহ আপনারা তবরুক। এর লাগি আমি অনুরোধ করমু, এক মিনিট যায়গি যুদিন, লাইনটা যুদিন সুজা করিলে। আপনারা নমাজর সারি ও, কোনো মাঝখানো দেরার জাগা রাখিয়া, মাঝখানো দেরার জাগা রাখিয়া, উড়াউড়ি করইন না জানো। সামনর, সামনর ইতা বউত এখন দৌড়িয়া আইবা, কথা বুঝছইন নি? বলে, আজকু দেখি রে, কেউ কিবা আমার নাম হুনার বাদে কইছইন একটা বাজবো, কিন্তু আজকু যে 1 তারিখ, ইখান তারা জানইন না। আজকু ইতা নাই। আজকু ইতা নাই। অয়, আজকু ইতা নাই, আজকু শেষ টাইমে টাইমে। আমি হুনউক্কা না মাতিয়া। দবির মিয়া সাব তো গত বছর, আগর বছর মারা গেছে। আর আমি কিন্তু নির্ধারিত টাইম পর্যন্ত আইয়া পৌঁছি গেছি। এখন আপনারা শৃঙ্খলা করতে দেরি করলে আমার কুনু দোষ নেই। কিতা কইন? আমি কিন্তু 12টা 55-ত কইছি শেষ, ও আমি শেষ করিলাম, 54 মিনিট অইছে। 1 মিনিটে দোয়া করা যাইতো নায়, হিসাবে ই দোয়ার লাগি দায়িত্ব আপনারার উপরে দিলাইলাম। কইবো না নি, আপনারা নিজে নিজে দোয়া করি দিবা। একটুতা, একটুতা মাঝখানেদি ফাঁক করিয়া। মাশাআল্লাহ, মাশাআল্লাহ। আসলে কিছু মানুষ অকলরে যুদি স্মরণ না করা অয়, খেয়াল করউক্কা, লাইন সুজা করিলউক্কা, ওয়াজ কিন্তু শেষ। খালি মুনাজাত অইতো, আর মুনাজাতর লগে লগে কিন্তু আল্লাহুম্মা আমিন, চোখ বন্ধ করবা আর তবরুক আতো পৌঁছবো, আর কুনু চিন্তার দরকার নাই। খালি আমিন কইবা, কুচো শিন্নি পাইবা। আমিন শেষ করবা, কুচো শিন্নি পাইবা। ইতা লাইভ করিও না, লাইভ করিও না, ইতা সকল কথা লাইভ করিও না। লাইন তো অই গেছে।